దగ్గరికి మా ఫ్రెండ్ చెప్పింది, బాగా చెప్తారు ఆయన అని చెప్పి అది తెలుసుకుని మేము ఆయన దగ్గరికి వచ్చాము. ఆయన మా వారి పేరు మార్చి వేరే పేరు పెట్టారు. పెట్టడానికి చాలా బాగుంది. ఆయన 41 రోజు రాయమన్నారు. రాసిన తర్వాత మాకు ఫలితం కనిపించి, అంతకుముందు ఆయన దగ్గరికి వచ్చే ముందు చాలా ఇబ్బందుల్లో ఉన్నాము. లారీ ఫీల్డ్ బాగా దెబ్బతిని ఉన్నాము. అక్కడ వచ్చి ఆ పేరు మార్చిన తర్వాత ఆ లారీ తీసేసి వేరే చేసుకోమన్నారు. చేసుకున్నాక చాలా బాగుంది. ఆయన మాకు యంత్రాలు ఇచ్చారు, అవి పూజ చేసుకున్నాం. చేసుకున్నాక నాకు కూడా మంచి వర్క్ వచ్చింది, చాలా బాగుంది. మాకు ఇప్పుడు ఏ ఇబ్బందులు లేవు. ఎవరికైనా ఇబ్బందిగా ఉంటే జేపీ గారి దగ్గరికి వస్తే తప్పకుండా బాధల్లో నుంచి మీరు బయటపడినట్లే. ఓం నమ శివాయ. శ్రీమాత్రే నమః. హద్దుగోడపై నిర్మాణాలు గనక చేసినట్లయితే ఎలాంటి కష్టాలు వస్తాయో మీకు తెలుసా? సహజంగా మనకి సిటీస్లో కానీ కొన్ని ఏరియాల్లో వారికి ఉన్న స్థలం చాలా తక్కువ ఉంటుంది. 1 సెంటు అంటే 50 అడుగుల్లోనే ఇల్లు నిర్మించాల్సిన సందర్భాలు చాలా ఉంటాయి. ఈ యొక్క సెంటు భూమిలో ఇల్లు కట్టాలి అంటే మరి మనకు అనుకూలంగా రాదు కదా. అందుకని మనం ఏం చేస్తాం, దక్షిణం పక్కనో పడమర పక్కనో చాలామంది పూర్వంలో ఈ సలహా ఇచ్చేవాళ్ళు. అద్దుగోడకి అంటే ఎటువంటి స్థలము లేకుండా ఇంకా అదే ఖాయం చేసుకుని మీరు ఇల్లు నిర్మించటం. ఇలా నిర్మించటం వల్ల మనకి తెలియకుండానే ఇంట్లో ఉద్యోగ ప్రయత్నాలు చేస్తున్న వారికి ఉద్యోగాలు తొందరగా రావు. అలాగే వివాహాలు చేయాలనుకున్న వారికి కొన్ని ఆటంకాలు కలుగుతూ ఉంటాయి. వాస్తవానికి ఇలా ఎందుకు జరిగిందో అర్థం కాదు. వాస్తు ప్రకారం దక్షిణం పక్క పడమర పక్కన ఎటువంటి ఖాళీ లేదండి, మరి తూర్పు ఉత్తరం ఖాళీ ఉంది సార్, మరి ఇంకేంది వాస్తు అంతా కరెక్ట్గా ఉంది కదా అని మీకు అనిపిస్తూ ఉంటుంది. వాస్తవానికి ఒక ఇల్లు నిర్మించబోయే ముందు 4 వైపులా కూడా 4 దిక్కులలో కూడా మీకు ఖాళీ లేకుండా, మీ పారీ లేకుండా, పారీ అంటే సరిహద్దు పారీ మాత్రం 4 వైపులా నిర్మించి తీరాలి. అయితే దాన్ని ఏ విధంగా నిర్మించాలి? దక్షిణం కానీ పడమర కానీ ఇంచెత్తు హైట్గా నిర్మించాలి, ఉత్తరం తూర్పు మీద. అలాగే ఉత్తరం తూర్పు కొంచెం ఎక్కువ ఖాళీ వదలాలి. దక్షిణం పడమర అడుగు ఖాళీ ఉన్న 2 అడుగులు ఖాళీ ఉన్న అవకాశం లేనప్పుడు అడుగు మాత్రమే వదిలైనా సరే మీరు కట్టినట్లయితే మంచి ఫలితం వచ్చి తీరుతుంది తప్ప, హద్దుగోడపై మీరు ఇల్లు నిర్మాణం చేసినట్లయితే దానివల్ల అనేక విపత్తులు తప్పవు. అనారోగ్య సమస్యలు, వివాహాలు తొందరగా కావు, ఉద్యోగాల్లో కొంచెం ఆలస్యం అవుతుంది, ఆ ఇంట్లో ఉన్న యజమానికి మనస్థిమితం లేకుండా ఉంటుంది. ఇలాంటి పరిణామాలు ఎదురవ్వక తప్పవు. కాబట్టి మీరెవరైనా కానీ ఇలా కట్టి ఉంటే దానికి సరైన జ్యోతిష్యుడిని సంప్రదించి దానికి తరుణోపాయాన్ని తెలుసుకుని మీరు చేసుకున్నట్లయితే మంచి ఫలితాలు వస్తాయి. ముఖ్యంగా ఎప్పుడూ కూడా స్థలము మనం ఇల్లు నిర్మించబోయే ముందే 4 వైపులా మనిషి తిరిగే ఖాళీ ఉన్నట్లయితే ఉత్తమోత్తమైన ఫలితం అని చెబుతుంది వాస్తుశాస్త్రం. మరి మనకి ఇప్పుడు అంత అవకాశం లేదు కదా. మనకి సెంటుల్లోంచి గజాల్లోకి వచ్చేసిన రోజులు, గజాల్లోంచి అడుగుల్లోకి వచ్చింది ఈ రోజుల్లో. కాబట్టి ఇవాళ మనం అంత వదలలేని పరిస్థితి, అవకాశం లేని పరిస్థితి. కాబట్టి దక్షిణం పడమరలో అడుగు ఖాళీ వదిలిన 2 అడుగుల గ్యాప్లో ఉత్తరమును తూర్పు వదులుకొని కనీసం మనం నిర్మించుకున్నట్లయితే మంచి శుభ ఫలితాలు వచ్చి తీరతాయి. గుర్తుపెట్టుకోండి, ఈ చిన్న క్రియని ప్రతి ఒక్కరూ కూడా ఆలోచించి ఇంటి నిర్మాణం చేసినట్లయితే మీకు మంచి శుభ ఫలితాలు వచ్చి తీరతాయి. మేం చెప్పిన ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మా మరిన్ని వీడియోలు మీరు చూడాలనుకుంటే మా జేకేఆర్ భక్తి, మా జేకేఆర్ జేఎం టీవీని సబ్స్క్రైబ్ చేసుకోండి. ఓం నమః శివాయ.